โอ้ กราบนมัสการปู่ เจริญพร กราบนมัสการค่ะ ปู่ มาสวยแท้ โอ้ย งานอังปู่ ทั้งฝนตก โอ้ ฝนดีเนาะ จักดีแนวใดดอก ฝนก็ได้ปู่ มันบ่มีน้ำ มันดีแล้ว คันมันตกให้เฮา มันก็ถือว่าดีแล้ว ทางเจ้าเด้อ ครับ ชาวไร่ชาวนาเนาะ ก็ดีอยู่ดอก มาช้าดีกว่าบ่มาปู่ ว้าย มันก็ยังไคอยู่ดอก มาช้าดีกว่าบ่มาคือว่าหั่นล่ะ ก็ยังทันอยู่ดอก เดี๋ยวนี้จักโมงล่ะเหรอ เดี๋ยวนี้ ทัน มันสิไป 6 โมงมันก็ทันเด้ล่ะ จ้า ครับผม เอฟซีถามหาปู่แล้ว ถามตัว เขาก็สิรอตัว บ่หันมัน จ้ะ เข้าเด้ โอ้ 26 ตรงๆ เนาะปู่เนาะ ไคตัวบ่เป็น 11 เอา ปู่ว่าสิเอา 1 อยู่เด้ โยมมีห้า ปู่ก็เลยว่ามันหลายโตนะ ปู่เพิ่นเอา 01 ตัวน่ะ เออ ปู่เรียกบ่ถูกว่า ครับ ตามจริงปู่ก็น่าสิเอา 126 นำไปจังซี่ล่ะ 146 นำจังซี่นะ ครับผม มันก็มีคนเขาเอาได้อยู่เด้ สามโต โยมมีห้า บ่ปู่ เออ ทั้งอันพุ้นละ หม่องเทิงทางหม่องปู่สิไปจำพรรษาพุ้นละ เขาเอาได้อยู่ เขาเอา 1 ใส่ เขาก็ โอ้ ได้เงินใส่เป็นหมื่นกว่าบาทพุ้นเด้ โยมมีห้า เลข 126 เนี่ย 10 บาท คูณ 10 บาทจังซี่ โยมมีห้า ครับผม มันคือเก่งแท้ล่ะ เก่งยังวะ แต่ว่าที่มีคนเสียใจหลายอยู่เด้ ปู่ว่าก็ได้ คนบ่ถืกก็สิหลาย คือ ครับ หลายคือกัน เออ โยมแม่ใหญ่อ่อนนั่น ปู่เคยถืกนำปู่นี่ได้เข้าโรงพยาบาลว่าเลขอะ ปู่บอกว่าเจ้ามีแต่ได้เจ้าซื้อหลายๆ เด้อ งวดนี้ปู่มั่นใจ เพิ่นบ่เห็นมันเข้า เพิ่นก็ซื้อตัวละ 20 บาทแหละ โยมมีห้า โอ้ บัดออกมาบัดนี้ว่าไปเข้าโรงพยาบาล เข้าน้ำแก้วหัวจะออกมาว่าหั่น ฮ้อง เสียเส้นว่าซั่นแล้วว่า เสียเส้นก็ไป 26 แข็นๆ ติ จังซั่นล่ะ ยามมันเข้ามันก็คือแม่นเนาะ โยมมีห้า ครับผม ยามมันบ่เข้า เฮาก็บ่มีพอโตคือกัน คือว่าแหละ ครับผม มันก็อยู่ที่เทวดา ปู่ก็แยกให้ 26 บนเนาะ มัน มาล่างอีกพร้อม มัน ล่าง 01 บ่ เออ โอ้ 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 ตามจริงเขาน่าสิตีเป็น 11 นำเด้ แม่นบ่ ครับผม บนเล่าบ่เหรอ 26 แม่น บน 26 ล่าง 01 โอ้ย เราแยกให้นะ ปู่น่ะ ว่าแม่นตาเห็น ว้าย งวดว่าหั่นเทวดาเพิ่นให้โชคว่าหั่นน่ะ ครับ ยามเพิ่นมาให้มันก็แม่นของเพิ่นเด้ คือจั่งเพิ่นเฮ็ดนั่น ลิงอันลูกกับแม่แล่นเล่นกัน ปู่ตีเป็น 4 นี่มันก็ออกของเพิ่นจั่งซั่นน่ะ โยมมีห้า ครับผม ถ้าเทวดาให้เฮาเนี่ย คันเพิ่นบ่บังมันได้ซุงวดเด้ ครับ มันงวดอันที่ปู่ให้โยมมีห้า ที่เฮาบ่ได้ลงให้โยมงวดนั้น มันสิเข้าสามตัวมาหลายงวดแล้ว ครับ แต่มันงวดนั้นคันเฮาได้ลงโยมก็ได้สามตัวเด้ แม่นบ่ล่ะ ครับผม ได้โต๊ดได้สองตัว เขาก็หมุนเล่นอยู่หั่น เขาก็ได้ แต่ว่าเฮาบ่ได้ลงซะที งวดนี้ติ ครับ มื้อนี้ มื้อนี้ปู่ เอา งวดนี้เด่น 8 ว่ะ เด่น 8 วิ่ง 8 เลยบ่ปู่ แม่น เด่น 8 มื้อนี้ด้วยต่อ วิ่ง 8 อย่าว่า 87 เด้อปู่ อันปู่สิเว้าความฝันก่อนเนาะ เอา เล่าเลยปู่ เวลาหลาย เออ เว้าความฝันก่อน เนาะ อ๋อ บัดเทื่อเอฟซีเขาเจ้าพิจารณาซอยกันเนาะ ครับผม ปู่อันจั่งใดไปฝันเห็นนั่น ถุงพลาสติกเขาอันถุงบักใหญ่ๆ ล่ะ แต่ว่าอันมีแต่ปลากระป๋องว่าอันอยู่ในหั่นแหม โยมมีห้า ปลากระป๋อง บัดทีนี้ปลากระป๋องที่ว่าอัน มันก็สิตั้งกันเป็นวงกลมเลยเด้ ครับ อยู่ในถุงนั่นน่ะ แต่ว่าบัดทีนี้อัน แต่ว่าแต่ละปลากระป๋อง บ่มีปลาอยู่ในปลากระป๋องจักโตเด้ เปิดฝาไว้ แต่ว่าบ่มีปลาจักโตนะ ครับ กระป๋องเปล่า กระป๋องเปล่าว่าเถอะไป ค่ะ เปิดกล่องออกมาบ่มีปลา มันบ่มีปลาว่าเถอะไป คือยังเขาเอาไปกินเบิดแล้วจังซี่นะ ห่วย ว่าฝันจังซี่ก็ฝันเป็นเนาะ ฝันจังซี่ต้องเป็นเลขเด้อปู่ว่า ปลากระป๋องแปดกระปู แปดกับแปด ก็นั่นแหละ ปู่ก็เลยว่า 8 เด่น 8 ให้เลย บัดนี้นี่ ไป ปลากระป๋องบ่มีปลา มันก็เป็นวงกลมเนาะ มันก็ 80 แหละ โยมเฮฮา โอ้ย นั่น แม่นบ่โยมแม่รัตมณี แม่นเจ้าปู่ บ่มีพลาดเนาะ มันว่างเปล่าเด้ เออ บ่ มันว่างเปล่า มันสิมีหยังก็ศูนย์ตัวเนาะ แม่นบ่ล่ะ ศูนย์นั่นแหล้วปู่ เออ ยังไปตั้งเป็นวงกลมอีกอยู่เนาะ เออ บัดที่นี่ปู่สิเว้าสู่ฟัง บัดที่นี่ ผู้มาขอเทวดาเพิ่นเฮ็ดน้ำตาเทียนนั่น มันมี 9 มี 8 มี 0 ว่าโยมเฮฮา 980 เข้ากันกับความฝันเลย เข้ากันแล้ว 80 89 เท่านี้ล่ะ เอาเด่น 8 เนาะ แม่นบ่ล่ะ เอาเด่น 8 เนาะ 80 89 แม่น 80 89 เออ อาจารย์ใหญ่มีบ่โตเดี๋ยวมื้อนี้ อาจารย์ใหญ่มีบ่ อาจารย์ใหญ่มีแต่ 87 เอา ได้ลุ้น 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 ถ้าติด 8 ได้ลุ้นนำกันว่าต่อไป ครับ อาจารย์ใหญ่เรามาแล้วเด้อ งวดวันจันทร์มี 8 มา บ่มีมา บ่มาพอโต มันสิมามื้อนี้ล่ะ ครับ มันสิมามื้อนี้ล่ะ เดี๋ยวรัฐบาลไทย เดี๋ยวให้ปู่อันบำเพ็ญเอาก่อน เดี๋ยวปู่ได้ปู่สิส่งไปให้เบิ่งดอก ครับผม เพราะว่าปู่สิขอเพิ่นมื้อแลงนี่แหละ เดี๋ยวมันสิ ญาติโยมก็สิรอได้เบิ่ง บัดเทื่อได้ไปจับใบลอตเตอรี่เนาะ แม่นบ่ ครับผม สำหรับเลขลาวก็สองหางเท่านี้แหละ ยังมีหาจะไปหลายตัวหลายเถาะ เอาแคนซ้ำนี่บ่ปู่ ซ้ำนี่แหละ เวลาเท่าไหร่ละ คือมันหน่อยโพด คันมันหน่อยจะให้ตื่ม แคนคักแคน ปู่สิตื่มคู่ใดอีกปู่ สามตัวเนี่ยปู่ 890 บ่ เฮ้อ 980 เออ 980 โลดแหละ สามตัวเนาะ อ๋อ จ้า 980 ตัด 90 น่ะให้ปู่นำ เอาอยู่บ่ ก็สิพอดี มันก็หลายตัวแล้ว ตัวตัดไปตัดมาอยู่หั่นน่ะ พอดีเลย เอา หางเดียว 90 เนาะ แม่น ก็ตัดอยู่ในสามตัวเด้ 80 89 90 มันบ่แน่เด้เนาะ แม่นบ่ จ้า มันเลขมันอยู่แบบนี้ มันก็อาจสิเป็นจั่งซั้นได้เด้ เพราะว่าเลข 9 เพิ่นก็เฮ็ดให้งามแหม ค่ะ เลข 8 ก็แฮงงามคัก เพิ่นอยู่นำกัน โอ้ ปู่ว่าสามตัวมาอีกแล้วมื้อนี้ สามตัว อ๋อ มา แคนๆ ซ้ำนี่แหละ ยังมีห้า บ่ต้องไปหลายตัวดอก มื้อนี้บ่ได้แยกให้เนาะปู่เนาะ บ่ได้แยกแล้ว บ่ได้มีบนมีล่างให้ เพิ่นซื้อบนซื้อล่างไว้โลดมื้อนี้นะ ครับ ถืกก็ถืก บ่ถืกก็แล้วไป บ่หมดหลาย ถืก ถืก บ่ถืกสิไปไสเดี๋ยวนี้ ถืกเนาะปู่เนาะ ถืก เป็นหยังสิบ่ถืก ปู่ว่ามันสิโชคสิหมานคือเก่านั่นล่ะ เอา ยังมีห้าสงสัยเลยนี่ บ่สงสัยปู่ บ่สงสัยดอก ยังมีห้างงเด้บัดนี้ จั่งใดดอกครู มักจั่งซี้ล่ะปู่ มักมันบ่หลายตัวนี่ เอาถืกใจคนที่ว่าเขาบ่มีเนาะ โยมแม่รัตนีเนาะ ใจคนงบหน่อย คนงบหน่อยปู่ คนงบหน่อย แม่น คนงบหน่อย ขวัญใจผู้เฒ่าเลยล่ะ ว่าไอ้ผู้เฒ่าอยู่ไสกันว่าเห็นปู่ก็ดีใจพุ้นแล้ว จ้า เพราะว่าหยังติปู่ เพราะว่าเงินเดือนผู้เฒ่านี่หน่อยหนึ่งนี่เพิ่นเอามาซื้อน่ะ แม่น คันถืก 5 บาท 10 บาทจั่งซี้เพิ่นก็ โอ้ย ยิ้มเปื่อยๆ นั่นแหล้ว ยิ้มเปื่อยๆ ได้ค่าหมากค่าพลูย้อนอยู่ โอ้ย ได้ให้ค่าขนมลูกหลานโลดแล้ว อ้าว มื้อนี้ปู่ก็ แนวทางของปู่ก็ได้มาส่ำนี้ล่ะ ปู่ก็ให้น้อยๆ โตนี่ล่ะ ถ้ามันสิถืกมันก็ ถ้ามันสิโชคดีมันก็ได้ดอก ปู่ ขีดเส้นใต้ตัวใดบ่ บ่ต้องขีดดอก เพราะว่าเลขปู่มัก 80 กับ 89 มันมีส่ำนี้ มันก็ส่ำนี้นึงเนาะ แม่น ปู่ท้ายคลิปแล้วปู่ บาดนี้ มื้อนี้ก็เพื่อนบ้านเฮา มื้อประจำวันพุธเนาะ ครับผม ผู้ใดก็ลงทุนไปก็ให้มีโชคมีลาภเด้อ มื้อนี้เด้อ ได้เงินเทวดามาใช้ทุกๆ คนล่ะ สาธุ สาธุ เจริญพร สาธุ กราบนมัสการปู่